నమస్కారం కేనే న్యూస్ కి స్వాగతం వార్తల్లో ముందుగా ముఖ్య అంశాలు కామారెడ్డి జిల్లా వ్యాప్తంగా అంగరంగ వైభవంగా దుర్గా నవరాత్రి ఉత్సవాలు పాల్గొని ప్రత్యేక పూజలు చేసిన ఎంపీ బీబీ పాటిల్ కలెక్టర్ జితేష్ వి పాటిల్ కామారెడ్డి జిల్లా కేంద్రంలో స్వర్ణకార సంఘం నూతన కార్యవర్గ ప్రమాణ స్వీకార మహోత్సవం मुख्य अतिथि पागो शुभाकांक्ष मुनपाल चैरम निट्य जानवी कामारे जिला केन्द्र में युवती अदृश्य मुनपाल पद देवनपल की चंद्र स्वाति गर्ति के नमोको दर्याप्त कामारे पटण दुर्गा सेवादल आध्र्यन प्रतिष्ठा दुर्गामात वत्येक पूजा कार्यक्रम निर्वहित्रूजा कार्यक्रम को दहिराबाद एंपी बीबी पटेल जिला कलेक्टर जितेश वि पटेल पागनी प्रत्येक पूजल अन एंपी बीबी पटेल कलेक्टर जितेश वि पटेल दुर्गा सेवादल संघ सभ्यु घन सन्मानार कामारेड्डी पट्टणंलोने दुर्गा सेवादल आध्वर्यंलो प्रतिष्ठिंचिन दुर्गामात वद्द जैराबाद एंपी बीपी पाटिल जिल्ला कलेक्टर जितेश वी पाटिल प्रत्येक पूजलु चेशारु ई संदर्भंगा एंपी बीपी पाटिल जिल्ला कलेक्टर जितेश वी पाटिल्लनु दुर्गा सेनादल प्रतिनिधुलु घनंगा सन्मानिंचारु अनंतरं जैराबाद एंपी बीपी पाटिल मात्लाडुतु मुंदुगा प्रति ओक्करिकि बतुकम्म दसरा शुभाकांक्षलु तेलिपारु करोना महम्मारी प्रपंचाने विडिचि पोवालनि दुर्गामातनु प्रार्थिंचडं जरिगिंदन्नारु ఈ కార్యక్రమంలో దుర్గా సేవాదల్ ప్రతినిధులు తదితరులు పాల్గొన్నారు कार्यक्रम के चौथे भी दिन के शुभ अवसर पर आए सो कलेक्टर साहब हमारे दादाजी के दादाजी पाटिल साहब माणिकराव साहब सभी दिन के जो सदस्य सभी ऑर्गेनाइजर ये इसके सभी लोगों को बहुत बहुत नमस्कार। नवरात्र महोत्सव के चार दिन शुरू हुआ, चौथा दिन है, थोड़े दिनों में दशहरा आने वाला है, इसलिए दशहरे की सभी लोगों को बहुत बहुत शुभकामनाएँ देना चाहता हूँ। और आने वाले पाँच दिनों में देवी की पूजा करते हुए तेलंगाना पे सभी तरह के प्रॉब्लम से दूर होना बोल के जो हमारी सोच है, हमारी सरकार की सोच है, वो पूरा होना बोल के मैं उनकी तरफ से मदद मांगना चाहता हूँ। डेफिनेटली आने वाले दिनों में तेलंगाना का सरकार तेलंगाना के लोगों के लिए अच्छा काम करके आए और आगे भी अच्छे काम करेंगे ऐसे उम्मीद रखता हूँ। तो कामारेड्डी के डेवलपमेंट के लिए जो आज हमारे नए कलेक्टर आए थे उनको बहुत बड़ी शुभकामनाएं देता हूँ। सब प्रेस मीडिया कामारेड्डी पटण स्वर्णकार संघं नूतन कार्यवर्ग प्रमाण स्वीकार महोत्सवा की मुख्य अतिथि मुनपल चैरम निट्टू जानवी पागर नूतन एन कार्यवर्ग सभ्युक शुभाकांक्ष कल स्वर्णकार अभिवृद्धि की कृषि कामारेड्डी जिला केन्द्र में पटण स्वर्णकार संघ भवन में कामारेड्डी पटण स्वर्णकार संघं नूतन कार्यवर्ग प्रमाण स्वीकारोत्सवा की मुख्य अतिथि मुनपल चैरम निट्टू जानवी वैस चैरम गड्ढम इंदुप्रिय 20वें वार्ड कौनसर अंजलरेड्डी हाजर ఇందులో భాగంగా నూతనంగా ఎన్నికైన కామారెడ్డి పట్టణ స్వర్ణకార సంఘం సభ్యులు ప్రమాణ స్వీకారం చేశారు। ఈ సందర్భంగా మున్సిపల్ చైర్‌పర్సన్ నిట్టు జాన్వి మాట్లాడుతూ కామారెడ్డి పట్టణ స్వర్ణకార సంఘం నూతన కార్యవర్గ ప్రమాణ స్వీకార మహోత్సవానికి ఆహ్వానించినందుకు వారందరికీ ప్రత్యేక అభినందనలు తెలియజేశారు। స్వర్ణకారులకు మున్సిపల్ తరపున పూర్తి సహాయ సహకారాలు అందిస్తామని పేర్కొన్నారు। ఈ కార్యక్రమంలో కామారెడ్డి పట్టణ నూతన స్వర్ణకార సంఘం అధ్యక్షులు చినముల చక్రం, ఉపాధ్యక్షులు ముత్తాల ప్రభాకర్, ధర్మాజి చక్రపాణి, ప్రధాన కార్యదర్శి గవ్వల పల్లి శ్రీనివాస్, గౌరవాధ్యక్షులు వై బ్రహ్మం, కోశాధికారి బ్రహ్మచారి, కార్యవర్గ సభ్యులు బంగారు సాగర్, ముత్తాల సాయికినన్, స్వర్ణకార సంఘ సభ్యులు తదితరులు పాల్గొన్నారు। Thank you।
अंदर कॉम्पिटिशन स्पिरिट तो पार्टिसिपेट गेलू अंदर मरकसारी कंग्रेचुलेशन मुख्य कार्यक्रम की मम्मी पेदलकु कार्यक्रम की विचे इपड़ो पेदल माटाड़ा अर्हता लेदो मम्मी आखिर विषय चपार अभी एंतम अर्थंस चला मंची विषय मन कल्चर अन्नी डेवलपमेंट्स अभी मुझे इंडिया अने इंडिया वाइज चूस्ते अंटो डेवलपमेंट अने जो इपड़ वचना मेन मेजर प्रॉब्लम एम की अंदर की मन कार्य इंतला नड़चे मन एला उम्मीद वाल एंकरेज वाल वाल फील्ड एंकरेज चाल मंदिर डेवलपमेंट अने चूड़ने मर्चिपत टाइम में चपाल मुख्यमंत्री सदेश पिल की चपट्ल अभी फोन फोन एमेंटे एलिना को मत एवर की चलकोना वेरे फील्ड के अना एंकरेज अदे दा तो चुना अंतर पेदल इंत गोर्रेल का इंट पन प्रति पन इन तलदूल ये पनी चपड़ प्रति पनी पिल को नेपाली वाल वृत्ति नेपाली अंदर अदे चेयरनी इदे चयी इधुद्धुने इप्डे ने पिल को फ्यूचर वेल्ला तरह चेयरनी चिंल के चपकूद अदे फ्यूचर वे वाल इपड़ोवे फील सक्सेस कील चुनाव ने फील सक्सेस आस्कार काबट्टी दयचे मे पिल ये वृत्ति आ वृत्ति इंप्रूवमेंट्स डेवलपमेंट्स को मरक विषय संघ अने संघमे प्रति संघर संघा आ संघ प्रत्येक एपड़ बैठ पड़े करोना वो वास्तवा चेपाले संघम एर्पट्ठेकू संघम एर्पट्ठे दींप उ भावन कल अंदर का संघ में उंटे करोना वाल चाल मंदी हेल्प जरिंद वाल वाल संघाल हेल्प जरिए अभी उदाहरण करोना वाले दयचे एवरना लेकिन संघ में जॉन अल वाल अभिवृद्धि की तोडपड़ी జిల్లా వ్యాప్తంగా బతుకమ్మ ఉత్సవాలు అంగరంగ వైభవంగా కొనసాగుతున్నాయి. ఇందులో భాగంగా తీరొక్క పూలతో అందంగా అలంకరించిన బతుకమ్మలపై పసుపుతో చేసిన గౌరమ్మను ఉంచి ప్రత్యేక పూజలు చేశారు. అనంతరం మహిళలు బతుకమ్మలు ఆడి స్థానిక చెరువులో నిమజ్జనం చేశారు. కామారెడ్డి పట్టణంలో బతుకమ్మ సంబరాలు అంగరంగ వైభవంగా కొనసాగుతున్నాయి. ఇందులో భాగంగా రంగురంగు పూలతో బతుకమ్మను పేర్చి అశోక్ నగర్ 5 గుడుల వద్ద మహిళలు బతుకమ్మ ఆడారు. అనంతరం నైవేద్యం సమర్పించి స్థానిక చెరువులో నిమజ్జనం చేశారు. కామారెడ్డి జిల్లాలో దేవిశరణ నవరాత్రి ఉత్సవాలు వైభవంగా కొనసాగుతున్నాయి. జిల్లా వ్యాప్తంగా అమ్మవారికి భక్తులు ప్రత్యేక పూజలు చేశారు. అందరూ చల్లగా ఉండాలని దుర్గమ్మను వేడుకున్నారు. పలు మండపాల వద్ద కుంకుమార్చనలు అన్నదాన కార్యక్రమాలు నిర్వహించారు. కామారెడ్డి జిల్లా కేంద్రంలో దుర్గా నవరాత్రి ఉత్సవాలు అంగరంగ వైభవంగా కొనసాగుతున్నాయి. ఇందులో భాగంగా దుర్గాసేన ఆధ్వర్యంలో రైల్వే స్టేషన్ ఆవరణలో నెలకొల్పిన అమ్మవారి మండపం వద్ద వేద పండితుల మంత్రోచారల మధ్య యజ్ఞ హోమాలు కుంకుమ పూజలు తదితర ప్రత్యేక కార్యక్రమాలు చేపట్టారు. ఈ పూజా కార్యక్రమంలో భక్తులు అధిక సంఖ్యలో పాల్గొని అమ్మవారిని దర్శించుకున్నారు. సాయంకాల పూజ అనంతరం పలువురు దాండియా ఆడుతూ సంబరాలు జరుపుకున్నారు. विश्व आत्मा विश्वस्व आत्म आत्मा आत्मा स्वाहा
బిర్కూర్ మండల కేంద్రంలోని పోచమ్మ ఆలయంలో దేవి శరణ్ నవరాత్రి ఉత్సవాలు వైభవంగా కొనసాగుతున్నాయి. ఇందులో భాగంగా ఆదివారం ఆలయ ప్రాంగణంలో సామూహిక కుంకుమార్చన కార్యక్రమాన్ని నిర్వహించారు. సర్పంచ్ ఆవారి స్వప్నతో పాటు మహిళలు పెద్ద సంఖ్యలో హాజరై ప్రత్యేక పూజా కార్యక్రమాలు చేపట్టారు. ఈ సందర్భంగా ఆలయ కమిటీ సభ్యులు మాట్లాడుతూ పోచమ్మ ఆలయంలో గత 6 సంవత్సరాల నుండి నవరాత్రి ఉత్సవాలను ఘనంగా నిర్వహిస్తున్నామన్నారు. కుంకుమార్చనతో పాటు అన్నదాన కార్యక్రమాలను ప్రతిరోజు నిర్వహిస్తున్నామని తెలిపారు. ఈ కార్యక్రమంలో నర్రసాయిలు, మున్నూర్కాపు పెద్దలు, అరిగి పోశెట్టి, మేకలగాలు, మద్దూర్ శంకర్, నారం సీను, ప్రవీణ్ శేఖర్, మేకల నవీన్ తదితరులు పాల్గొన్నారు. కామారెడ్డి జిల్లా కేంద్రంలోని హిందూ సేన ఆధ్వర్యంలో ప్రతిష్ఠించిన దుర్గామాత వద్ద అన్నదాన కార్యక్రమం నిర్వహించారు. ఈ సందర్భంగా వేద పండితుల మంత్రోచ్చారణల మధ్య దుర్గామాతకు కుంకుమ పూజలు నిర్వహించారు. అనంతరం హిందూ సేన ప్రతినిధులు మాట్లాడుతూ 23వ వార్షికోత్సవం పురస్కరించుకుని ప్రత్యేక పూజా కార్యక్రమాలు నిర్వహించడం జరిగిందని తెలిపారు. దసరా పండుగ రోజున బంపర్ డ్రా నిర్వహిస్తామని పేర్కొన్నారు. మొదటి బహుమతిగా అరతుల బంగారం, రెండో బహుమతిగా అరకిలో వెండి, మూడో బహుమతిగా వాషింగ్ మిషన్ అందజేయడం జరుగుతుందని తెలిపారు. ఈ కార్యక్రమంలో హిందూ సేన ప్రతినిధులు ముప్పారపు ఆనంద్,
మాయారాములు, విపుల్ జైన్, మహేశ్వర్, పండ్ల ప్రవీణ్, గణేష్ తదితరులు పాల్గొన్నారు. सर्वस्वरूपे सर्वेसि सर्वलोक नमस्कृते अंबे माता की जय. अंबे माता की जय. हिंदू सेना आध्र्यन शरणवरात्रि उत्सव भाग में यह अदान निर्वेदी अदान उत्सवा मैं चाटा शिवप्रसाद गारातगा निचार प्रती हिंदू सेना आध्र्यन चाला घन नवरात्रि उत्सव जरपड़नाई सारी 23वां वार्षिकोत्सव हिंदू सेना दुर्गा नवरात्रि उत्सव भाग में प्रती घन डांडिया कार्यक्रम निर्वेदी కామారెడ్డి పట్టణంలోని కేపీఆర్ కాలనీలో ప్రతిష్ఠించిన దుర్గామాత మండపం వద్ద అన్నదాన కార్యక్రమం నిర్వహించారు. ముందుగా అమ్మవారిని కూరగాయలతో అందంగా అలంకరించారు. అనంతరం వేద పండితుల మంత్రోచారణల మధ్య అమ్మవారికి ప్రత్యేక పూజా కార్యక్రమాలను నిర్వహించారు. అనంతరం సుమారు 200 మందికి అన్నదానం చేశారు. ఈ కార్యక్రమంలో కేపీఆర్ కాలనీ అసోసియేషన్ అధ్యక్షులు శ్రీనివాస్, లక్ష్మీపతి, వెంకటేశం, లక్ష్మీరాజం, రాజు, బాబ్జీ, సత్యం, సంతోష్, రమేష్, బాలు తదితరులు పాల్గొన్నారు. रूहि गर्ग्य महामते महालक्ष्म्या महादेव्या भुक्ति मुक्त्यर्थ सिद्धये गर्ग्य उवाच सनत कुमार मासीनं द्वादशादित्य सन्निभं अप्रच्छन् योगिनो भक्त्या योगिनामर्थ सिद्धये सर्वलौकिक कर्मभ्यो विमुक्तानां हिताय वै भुक्ति मुक्ति प्रदं जप्यं अनुब्रूहि दयानिधे सनत कुमार भगवन् सर्वज्ञोऽसि विशेषतः सर्व मंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके देवि नारायणी नमोस्तुते सर्व मंगल स्वरूपाणि श्री जगन्मात्रे नमः. ఈ రోజు కామారెడ్డి పట్టణ పరమణ కేపీఆర్ కాలనీలో కొలుదీన శ్రీ దుర్గామాత మండపమున ఈ రోజు ఈ యొక్క శరన్నవరాత్రోత్సవము అంగరంగ వైభవంగా నిర్వహించబడుతుంది. భక్తులందరూ కూడా చాలా భక్తి చేతులతో ఈ యొక్క కార్యక్రమములో పాల్గొంటూ అమ్మవారి కృపకు పాత్రులవుతున్నారు. అందరూ కూడా చాలా ఎంతో విశేషతో ఈ యొక్క మండపమున అమ్మవారి యొక్క పూజలు విశేషంగా జరుగుతున్నాయి. రోజుకు రకమైన అలంకరణలు, రోజుకు రకమైన పూజలు నైవేద్యాలతోని ఈ అమ్మవారి యొక్క శరణవరాత్రోత్సవాలు అత్యంత అంగరంగ వైభవంగా నిర్వహించబడుతున్నాయి. ఈ రోజటి కార్యక్రమంలో భాగంగా ఈ రోజు అమ్మవారి యొక్క అవతార విశేషణము అన్నపూర్ణాదేవి. అన్నపూర్ణాదేవి అంటే మనము అన్నింటికన్నా ముఖ్యమైనది ఇప్పుడు మనం బతుకుతున్నాము, మనం చేస్తున్నాము, సంపాదిస్తున్నాము అనంత అంతా కూడా అన్నము కోసమే. అంటే ఈ యొక్క మూలం జగతికి మూలమంతా కూడా ఈ యొక్క అన్నపూర్ణేశ్వరి. అన్నపూర్ణ యొక్క కటాక్షం ఉంది అంటే మనమందరం కూడా చాలా సంతోషముతో సస్య శ్యామలముతో ఈ ప్రపంచం ఉంటుందని అందరూ గ్రహించవలసిన నిమిషం ఇది, విషయం ఇది. ఈ రోజు కూరగాయలతోని మంచిగా శాకాంబరి యొక్క రూపమైన అన్నపూర్ణాదేవిని ఈ రోజు అలంకరణ చేస్తూ ఎంతో దేవదివ్యమానముతో వెలిగిపోతున్న అమ్మవారిని యొక్క రూపము ఈ రోజు చాలా మన కన్నుల ముందు కనబడుతుంటే అందరూ ఆ యొక్క అమ్మవారి రూపాన్ని దర్శించి తనివి తీరా. కామారెడ్డి పట్టణంలోని పలు దుర్గామాత మండపాల వద్ద ఆదివారం కుంకుమ పూజలు, అన్నదాన కార్యక్రమాలు ఘనంగా నిర్వహించారు. కామారెడ్డి పట్టణంలోని కల్కి నగర్ 3వ వీధిలో గల శ్రీ దుర్గామాత సేవా కమిటీ 3వ వార్షికోత్సవం పురస్కరించుకొని అన్నదానం, కుంకుమ పూజలు చేపట్టారు. మహిళలు, భక్తులు అధిక సంఖ్యలో పాల్గొని పూజా కార్యక్రమాలు నిర్వహించారు. ఈ సందర్భంగా వారు మాట్లాడుతూ అమ్మవారు అన్నపూర్ణాదేవి అవతారంలో భక్తులకు దర్శనం ఇచ్చారన్నారు. ప్రజలంతా సుఖ సంతోషాలతో ఉండాలని ఆకాంక్షించారు. అమ్మవారి ఆశీస్సులు అందరిపై ఉండాలని వేడుకున్నారు. ఈ కార్యక్రమంలో కమిటీ అధ్యక్షులు అంబీర్ రాజేందర్ రావు, గౌరవ అధ్యక్షులు పోతరాజు వెంకటేష్, ఉపాధ్యక్షులు అంజయ్య, శ్రీనివాస్ గౌడ్, మాణిక్యం రావు, లింగం, ప్రధాన కార్యదర్శి రమేష్, సహాయ కార్యదర్శి నారాయణ రెడ్డి, దత్తా గౌడ్, కోశాధికారి హరినాథ్ తదితరులు పాల్గొన్నారు.
दुर्गामाता शरण नवरात्रि उत्सव सदर्भंग कल नगर गत 3 संवत्सराल उत्सव अत्यंत वैभव निर्वहिस्ट संवस मूडव वार्षिकोत्सव सदर्भंग दलित अम्मवारी मरी अन्नपूर्ण अम्मवारी अम्मवारी रूप में उ अम्मवारी प्रत्येक कुंक पूजल प्रत्येक अभिषेका मैं कॉनील उ महिला सोदरी मन इतनी कुंकम पूजल पागो अम्मवारी प्रत्येक पूजल मरी नैवेद्या समर्पितुनी अम्मवारी आशीस पुंदू कार्यक्रम विजयवंत महिला सोदरी मन को कॉनीवास भक्त दात पीसी फेडरेशन इन प्रकट అందరికి నమస్తే. సో ఇప్పుడున్న పరిస్థితులలో దావకాన్ అంటేనే బుగులైతాండి. అక్కడ పోతే ఎట్లా చూస్తారో తెలియదు, డాక్టర్లకు ఎంత ఎక్స్పీరియన్స్ ఉందో తెలియదు, బిల్లులు అయితే బాగా బాగా ఇస్తారు. కానీ గోదాం రోడ్ కామారెడ్డిలో ఉన్న జాగృతి హాస్పిటల్ గత 10 ఏళ్లుగా అత్యంత తక్కువ పైసలకే మంచి మంచి ట్రీట్మెంట్లను ఇస్తున్నారు. జలుబు, దగ్గు, కాళ్ళనొప్పులు, కీళ్ళ నొప్పులు, అన్ని రకాల జబ్బులను వీళ్ళు క్యూర్ చేస్తున్నారన్నమాట. సో ఇది గోదాం రోడ్ కామారెడ్డిలో ఉంది. గత 10 ఏళ్లుగా వీళ్ళు అక్కడే సర్వీస్ అందిస్తున్నారు. ఈ హాస్పిటల్ ని షిఫ్ట్ చేస్తున్నారు, వేరే దగ్గర కోతుందని కొంతమంది మాట్లాడుతున్నారట. అది నిజం కాదు. 10 ఏళ్ల సంత ఎక్కడుందో ఇప్పుడు కూడా అక్కడే ఉంది. అండ్ వీళ్ళకి ఎటువంటి బ్రాంచ్లు కూడా లేవు. సో దయచేసి ఏవి నమ్మొద్దు. మీకు ఏమన్నా కావాలి అంటే గోదాం రోడ్ కామారెడ్డిలో ఉన్న జాగృతి హాస్పిటల్ ని మాత్రమే సంప్రదించండి. కామారెడ్డి జిల్లాలోని మొట్టమొదటి మరియు ఏకైక అనుభవజ్ఞులైన మహిళా చర్మ వైద్య నిపుణుల ఆధ్వర్యంలో ప్రతిరోజు వైద్య సేవలు శేషాద్రి స్కిన్ హాస్పిటల్, కొత్త బస్ స్టాండ్ పక్కన ఆర్కేఆర్ లాడ్జ్ రోడ్, ఆంధ్ర బ్యాంక్ ఎదురుగా కామారెడ్డి, డాక్టర్ జి మోహన ఎంబీబీఎస్ ఎండి ఆధ్వర్యంలో అన్ని రకాల చర్మ సమస్యలు అనుభవజ్ఞులైన వైద్యుల నుంచే అత్యాధునిక వైద్య సేవలు మీకు అందించడం జరుగుతుంది. సిటీ న్యూరో సూపర్ స్పెషాలిటీ హాస్పిటల్ ఓ బంధం, ఓ ఆశ, ఓ స్పర్శ ఎదురు చూస్తోంది నమ్మకమైన భరోసా కోసం. ఈజీ, ఈఎన్ఎంజి, ఈసీజి స్కానింగ్ ద్వారా అరుదైన వైద్య చికిత్సలు అందించబడును. సంప్రదించండి సిటీ న్యూరో సూపర్ స్పెషాలిటీ హాస్పిటల్, గోదాం రోడ్, కామారెడ్డి. ఫోన్ 0846829555. నక్షత్ర హాస్పిటల్, ఓల్డ్ విజయ బ్యాంక్ బిల్డింగ్, పార్సీ రాముల కళ్యాణ మండపం రోడ్, అశోక్ నగర్, కామారెడ్డి. మా హాస్పిటల్ యందు వైద్య సేవలు జనరల్ ఫిజిషియన్, న్యూరో సైకియాట్రిక్ మరియు నెఫ్రాలజీ సేవలు. ఇప్పుడు మన కామారెడ్డిలో డాక్టర్ అభిమన్యు రెడ్డి ఎంబీబీఎస్ ఎండి, ప్రతి గురువారం డాక్టర్ నిమ్మగడ్డ శ్రీధర్ ఎంబీబీఎస్ ఎండి డిఎం నిమ్స్. నక్షత్ర హాస్పిటల్, ఓల్డ్ విజయ బ్యాంక్ బిల్డింగ్, పార్సీ రాముల కళ్యాణ మండపం రోడ్, అశోక్ నగర్, కామారెడ్డి. విలువ చేసే వాషింగ్ మెషిన్లను టాస్క్ ఫోర్స్ పోలీసులు పట్టుకున్నారు. ఈ మేరకు ఒకరిని అదుపులోకి తీసుకున్నారు. ఈ సంఘటన కామారెడ్డి జిల్లా కేంద్రంలో చోటు చేసుకుంది. కామారెడ్డి జిల్లా కేంద్రంలోని ధనలక్ష్మి లక్కీ డ్రాకు సంబంధించిన 9 లక్షల విలువ చేసే వాషింగ్ మెషిన్లను పట్టుకొని ఒకరిని అదుపులోకి తీసుకున్నారు. పూర్తి వివరాలు ఈ విధంగా ఉన్నాయి. గత కొంతకాలంగా కామారెడ్డి పట్టణంలో ధనలక్ష్మి పేరుతో రహస్య ప్రాంతాల్లో లక్కీ డ్రాను నిర్వహిస్తున్నారు. 16 నెలల కాల వ్యవధి పూర్తి కావడంతో సభ్యులకు ఇచ్చేందుకు సుమారు 9 లక్షల విలువ చేసే వాషింగ్ మిషన్లను పట్టణంలోని భూపుత్రమ్మ కళ్యాణ మండపంలో నిల్వ ఉంచారు. ప్రతిరోజు కొంతమంది సభ్యులు అక్కడి నుంచి వాషింగ్ మిషన్లు పంపిణీ చేస్తున్నారు. వాషింగ్ మిషన్లను భూపుత్రమ్మ కళ్యాణ మండపంలో నిల్వ ఉంచినట్లు సమాచారం అందుకున్న టాస్క్ ఫోర్స్ పోలీసులు దాడులు నిర్వహించారు. దీంతో భూపుత్రమ్మ కళ్యాణ మండపంలో సుమారు 9 లక్షల విలువ గల వాషింగ్ మిషన్లను ఉన్నట్లు గుర్తించారు. దీంతో టాస్క్ ఫోర్స్ పోలీసులు వాషింగ్ మిషన్లను స్వాధీనం చేసుకుని ఒకరిని అదుపులోకి తీసుకున్నారు. ఈ మేరకు కేసు నమోదు చేసుకుని దర్యాప్తు చేస్తున్నారు. వీరశైవ జంగములు అన్ని రంగాల్లో రాణించాలని గుడిమెట్ స్వామీజీ మహాదేవ్ మహారాజ్ అన్నారు. వీరశైవ జంగములు అన్ని రంగాల్లో తమ ప్రతిభను కనపరచాలని సూచించారు. జంగముల ప్రతిభను వెలికి తీసేందుకు కార్యవర్గాలను ఏర్పాటు చేసినట్లు పేర్కొన్నారు.
కామారెడ్డి జిల్లా కేంద్రంలోని కర్షక్ బీడీ కళాశాలలో వీరశైవ జంగమ సమాజ నూతన కార్యవర్గ సన్మాన సభను నిర్వహించారు. ఈ సందర్భంగా జిల్లా అధ్యక్షుడు మఠం విజయ్ కుమార్, జిల్లా ప్రధాన కార్యదర్శి సంగాయప్పతో పాటు కార్యవర్గ సభ్యులను ఘనంగా సన్మానించారు. అనంతరం ఏర్పాటు చేసిన సమావేశంలో గుడిమేట్ స్వామీజీ మహాదేవ్ మహారాజ్ మాట్లాడారు. జంగమ సమాజంలో ఎంతో మంది ప్రతిభావంతులు ఉన్నా వారి ప్రతిభను గుర్తించేందుకు సరైన అవకాశాలు రాక ఇబ్బందులు ఎదుర్కొంటున్నారని తెలిపారు. అటువంటి వారిని ప్రోత్సహించడంతో పాటు వారికి అన్ని రకాలుగా అండగా ఉండేందుకు జిల్లా, మండల, గ్రామ కార్యవర్గాలను ఎన్నుకోవడం జరిగిందన్నారు. ఈ కార్యక్రమంలో నిజామాబాద్ జంగమ సమాజం కన్వీనర్ అజయ్, బీసీ సంఘం ఉమ్మడి జిల్లా అధ్యక్షులు రేవంతప్ప, ప్రతినిధులు శంకరప్ప, శశిధర్, నాగరాజు తదితరులు పాల్గొన్నారు. కామారెడ్డి జిల్లా జంగమ సమాజం. నా పేరు మఠం విజయ్ కుమార్. ఈరోజు జంగమ సమాజ అధ్యక్షుడిగా కామారెడ్డిలో ఉన్నటువంటి జంగమ సోదరులందరూ ఏకగ్రీవంగా ఎన్నుకున్నారు. అదేవిధంగా జంగమల సమస్య రాబోయే తరంలో ఎలాంటి సమస్యకైనా నేను తోడ్పడతాను. అలాగే రాష్ట్ర బాధ్యులు ఆర్ విశ్వేశ్వరయ్య గారి ఆధ్వర్యంలో రాష్ట్ర బాధ్యులు అజయ్ కుమార్ గారు కూడా మన ఈ జంగమ సమాజ కామారెడ్డి గారికి ముఖ్య అతిథులు వచ్చారు. వారి సమక్షంలో ఓ యువతి అదృశ్యమైన సంఘటన వెలుగులోకి వచ్చింది. ఈ ఘటన కామారెడ్డి జిల్లా పరిధిలోని దేవునిపల్లి గ్రామంలో చోటు చేసుకుంది. అదృశ్యమైన యువతి స్వాతిగా గుర్తించారు. స్వాతి తండ్రి నర్సింహుల ఫిర్యాదు మేరకు పోలీసులు కేసు నమోదు చేసుకుని దర్యాప్తు చేస్తున్నారు. కామారెడ్డి పట్టణ పరిధిలోని దేవునిపల్లి గ్రామానికి చెందిన స్వాతి అనే యువతి అదృశ్యమైంది. స్థానికుల కథనం ప్రకారం ఘటనకు సంబంధించిన వివరాలు ఈ విధంగా ఉన్నాయి. దేవునిపల్లి గ్రామంలో నివాసముండే స్వాతి తన తండ్రి నర్సింహులతో కలిసి కిరాణా షాప్ కు వెళ్లింది. కిరాణా షాప్ వద్ద నర్సింహులు స్వాతిని వదిలివేసి సామాను తీసుకుని ఇంటికి వెళ్లాలని సూచించాడు. రాత్రి అయినా స్వాతి ఇంటికి రాకపోవడంతో నర్సింహులు చుట్టుపక్కల ప్రాంతాల్లో వెతికాడు. అయినా ఆచూకీ లభించకపోవడంతో కామారెడ్డి పట్టణ పోలీస్ స్టేషన్ లో ఫిర్యాదు చేశాడు. ఈ మేరకు పట్టణ పోలీసులు కేసు నమోదు చేసుకుని దర్యాప్తు చేస్తున్నారు. వార్తలు ముగించే ముందు ముఖ్యాంశాలు మరోసారి. కామారెడ్డి జిల్లా వ్యాప్తంగా అంగరంగ వైభవంగా దుర్గా నవరాత్రి ఉత్సవాలు. పాల్గొని ప్రత్యేక పూజలు చేసిన ఎంపీ బీబీ పాటిల్, కలెక్టర్ జితేష్ బి పాటిల్. కామారెడ్డి జిల్లా కేంద్రంలో స్వర్ణకార సంఘం నూతన కార్యవర్గ ప్రమాణ స్వీకార మహోత్సవం. ముఖ్య అతిథిగా పాల్గొని శుభాకాంక్షలు తెలియజేసిన మున్సిపల్ చైర్మన్ నిట్టు జాహ్నవి. కామారెడ్డి జిల్లా కేంద్రంలో యువతి అదృశ్యం. మున్సిపల్ పరిధిలోని దేవునిపల్లికి చెందిన స్వాతిగా గుర్తింపు, కేసు నమోదు చేసుకుని దర్యాప్తు చేస్తున్న పోలీసులు. వార్తలు ఇంతటితో సమాప్తం. తిరిగి ప్రసారమే వార్తలు మళ్ళీ కలుద్దాం. అంతవరకు సెలవు, నమస్కారం. చూస్తూనే ఉండండి కేనే ప్రతిక్షణం ప్రజాపక్షం.